에어컨 하나로 거실만 시원하고 방은 덥게 지내고 있었다면 이건 구조부터 다릅니다. 투인원이라 거실이랑 방을 동시에 커버할 수 있어서 생활 동선 자체가 훨씬 편해집니다. 예전 에어컨은 켜도 한참 지나야 시원해졌다면 이건 온도 잡는 속도부터 안정적으로 올라오는 게 체감됩니다. 인버터 방식이라 전기세 부담도 이전보다 덜한 편이라 여름 내내 켜두기에도 심리적으로 부담이 적습니다. 설치도 방문으로 깔끔하게 진행돼서 따로 신경 쓸 부분 없이 바로 사용 가능하고 오래된 에어컨 교체용으로 선택하기에 균형이 잘 맞는 제품입니다. 영상 속 태그 확인하시거나 링크에서 가격 비교해보세요.